สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ก็มาเบิ่งผลมันออกนำกันพี่น้อง เมื่อคืนนี้เนาะ สำหรับข้างบนเนาะ ออก 105 ข้างล่างออก 41 โอ้ย พี่น้องเอ้ย ให้เด่น 5 ก็มาที่ 05 เนาะ แต่ว่าบ่าวเจาะบ่เข้าเนาะพี่น้องเนาะ นี่ เพราะว่าสูตร 2 สูตรมันมาเนาะพี่น้องเนาะ นี่ แต่ว่าบ่าวบ่ได้จับคู่ให้เนาะ เป็นตาเสียดายอยู่เนาะพี่น้อง นี่ ให้เด่น 5 เนาะ ก็มาที่ 05 พี่น้อง แต่ว่า โอ้ย เสียดายพี่น้องเอ้ย เข้าแต่ 5 เนาะพี่น้องเนาะ นี่ เข้าแต่ 5 พี่น้อง สำหรับตัวเด่นเนาะ 5 กับ 0 นี่เข้าเลยนะ เพราะฉะนั้นก็ตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 3 เด้อพี่น้องเด้อ บัดนี้ สำหรับงวดวันที่ 3 เนาะพี่น้องเนาะ สิลองให้แค่ตัวเด่นเด้อพี่น้องเด้อ แต่ว่าสิบ่ลองจับคู่ให้เนาะ ให้แค่ตัวเด่น พี่น้องไปจับคู่เอาเด้อพี่น้องเด้อ บ่าวสิให้แค่สี่คู่เนาะพี่น้อง 3 ธันวา 68 เนาะพี่น้องเนาะ สำหรับเบอร์ลาวพัฒนาเด้อพี่น้องเด้อ เสียดายเนาะพี่น้องเนาะ เด่นมันมานำกันเด้อพี่น้องเอ้ย ทั้งสองสูตรเนาะ มานำกันเลยเนาะ สำหรับลาวพัฒนา เฮามาเบิ่งนำกันเนาะ งวดนี้สิได้ตัวใดพี่น้อง อ้าว มันคือได้จังซี่ล่ะพี่น้อง นี่เด้อพี่น้องเด้อ มันได้เนาะ นี่ ได้ 5612 พี่น้อง ถ้าว่าเด่นเนาะ นี่ ถ้าว่าเด่นสูตรแรกเด้อพี่น้อง 5 กับ 6 เนาะ เด่นสูตรที่สอง 1 กับ 2 พี่น้อง แต่ว่าบ่าวสิจับให้แค่ตัวเด่นเนาะพี่น้องเนาะ งวดนี้ลองเบิ่งเนาะพี่น้อง เอาแต่ตัวเด่นมันมาจับเบิ่งเนาะพี่น้องเนาะ 1 52 56 61 62 แล้วก็ 12 สิลองให้แต่ตัวเด่นลองเบิ่งเด้อพี่น้องเด้อ นี่ ถ้าว่าไผเป็นสายรูดเนาะ นี่ ถ้าว่าตัวเด่นเนาะ ให้เด่นไปที่ 1 เนาะ นี่ สำหรับสูตรที่หนึ่ง ให้เด่น 6 เนาะ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางพี่น้อง 459 469 นี่คือชุดสามตัวเนาะครับเนาะ นี่ก็เป็นเพียงแนวทางนะครับเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ